আল্লাহ ডাক ডাক দে, সিরাতাল মুস্তাকিম, সিরাতাল্লাযীনা আনআমতা আলাইহিম। সহজ সরল ফথে চলো, ওই ফথে চলো, যেই ফথে তোঁয়ার অনুগ্রহ প্রাপ্ত আছে। আল্লাহ রে, সোজা ফথ হন্নান? আঁর নবী লাডি মুবারক লই সাহাবী অলর সাম্মদি, আঁর নবী এভাবে লাডি দি সোজা এক্কান আঁক টানি, হদে সাহাবী অল, ইবার নাম সিরাতাল মুস্তাকিম, সোজা রাস্তা। আবার আঁর নবী লাডি দিয়েরে ডানে বামে হগ্গো রাস্তা আঁকি দি, হদে ইবার নাম ওয়ালাদ্দাল্লিন, এগুন পথভ্রষ্টর রাস্তা। আঁর উম্মতর ভিতর হদুন বন্দা মুখে দাবি গরিবো দে সিরাতুল মুস্তাকিম, কিন্তু চলিবো দে ডানে বামে। এগুন বেগ্গুন আব্দুর রকিক, এগুন অইলদে জাহান্নামি। ডঁর গরি হঅ নাউজুবিল্লাহ। আর এক্কানা বড় গরি। আর আব্দে মাজুন অইলদে ওই তারা যারা নবিয়্যিনা, নবী অল, ওয়াস সিদ্দিকিনা, সত্যবাদী অল, ওয়াস সলিহিনা, নেককার আল্লাহর ওলি অল, ওয়াশ শুহাদা, শহীদ অল, ওয়াস সলিহিন, আল্লাহর ওলি অল। এ মুমিন, মনোযোগ দঅ, মনোযোগ দঅ। এই সলিহিন 4 নম্বর দল। আঁর নবীর ইন্তিকাল শরীফর ফরে সাহাবী অল সিদ্দিকিন গেইয়্যে, সিদ্দিকিনর ফরে শহীদ অল গেইয়্যে, শহীদ অলর ফরর তবকা ওলি অল, আর যিবা ওলি অলর ইমাম, ইবার নাম গাউসে আজম জিলানী। ইবা আই ইসলামর দাওয়াত দিতে দিতে দিতে, আঁর নবী হদে, আই আব্দুল কাদের, তুঁই ওয়াজ কেন গইত্তে লাইগ্যো, তোঁয়াত্তুন এলমে নাফে আছে, এলমে আসরার আছে, এলমে শরীয়ত আছে, এলমে হাদিস আছে, এলমে ফেক আছে, এলমে তাফাসির আছে, এলমে আদব আছে, এলমে মান্তিক আছে, এলমে ফরেজ আছে, ফিলোসফি আছে, ইকোনমিক্স আছে, সায়েন্সর জ্ঞান আছে, ম্যাথমেটিক্সর জ্ঞান আছে। এ আব্দুল কাদের, তোঁয়াত্তুন বেগ্গিন আছে। আঁই মদিনার রসুল তো তোঁয়ারে বেগ্গিন দিদি কিয়া? তুঁই তো আঁর মৌলা আলী শেরে খোদার চেরাগ। আর এক্কানা বড় গরি হঅ। আলী রে, আঁই তো তোঁয়ারে বেগ্গিন দি, ও আব্দুল কাদের, ওয়াজ কেন গইত্তে লাইগ্যো? হদে, ইয়া রাসূলুল্লাহ, আঁই আজমি, ইতারা তো আরবি, আরবি দি আঁই আজমর মানুষ কিভাবে ওয়াজ গইজ্জুম? আঁর নবী ডাগর, আঁর নবী সাতটা ফু দিয়ে, আঁর নবী হদে, আজিয়েত্তুন তুঁই ওয়াজ শুরু গরো। আঁর গাউসুল আজম জিলানী বরে, মৌলা আলী শেরে খোদা আইস্যি, ও আঁর বেটা, তোঁয়াত্তুন তো দুনিয়ার এলম বেগ্গিন আছে, এলমে শরীয়ত আছে, এলমে তরিকত আছে, এলমে হাকিকত আছে, এলমে মারিফত আছে, এলমে নাফে আছে, এলমে আসরার আছে, এলমে আতাই আছে, সমস্ত জ্ঞান আছে। আঁই আলী মদিনাওয়ালা নবীত্তুন তোঁয়ারে লই দি, তারফরও কা ওয়াজ ন গইত্তে লাইগ্যো? হদে ইয়া মৌলা আলী শেরে খোদা, আঁই আজমি, ইতারা আরবি, আঁই কেনে গইজ্জুম? হদে আগরো, আগজ্জির ছবার ফু দিয়ে। হবার? হবার? নবী হবার দি? সাতবার, ইবা দি ছবার। হুজুর, আঁরে ছয়বার কা দিয়ো? হদে আঁই তো নবীর আগে যাইত ন ফাইজ্জুম কিয়া? আঁরা তো আহলে সুন্নত ওয়াল জামাতর অনুসারী, আঁরা আগে আগে ন যাই, আঁরা ইমাম তাদে সামনে, মুসল্লি তাদে পিছনে, ঠিক কিনা? আর এক্কানা বড় গরি হঅ। মৌলা আলী শেরে খোদা এদিন আদবর শিক্ষা দিয়ে দে, আঁই আলী সাতবার কেনে দিয়ুম, সমান কেনে অইয়ুম? আঁই তো গোলামে মুস্তফা, নবী দিয়ে সাত্তো, আঁই দিয়ে দি ছউয়ো, 6 7 13। এ আলী, এ আব্দুল কাদের, তোঁয়াত্তুন 13 রহমর জ্ঞানর ভান্ডার আগে, সুবহানাল্লাহ। ইসলাম শব্দের এক অর্থ শৃঙ্খলা। ওই সমত তারার জমানার উম্মত অলর হাছে শৃঙ্খলা ন আছিল, সাম্যতা ন আছিল, বদান্যতা ন আছিল। এই উচ্ছৃঙ্খল সমাজরে 570 খ্রিস্টাব্দত খাজা আব্দুল্লাহর ঘরত আম্মাজান আমেনার শেকমুদি গোটা কায়নাতর রুহ, গোটা কায়নাতর নূর, গোটা কায়নাতর শান্তির পয়গাম, আঁর মুস্তাফা তশরিফ আননর ওয়ারে ওয়ারে গোটা জমিন ইয়ান আলোকিত গিয়ে। আর এক্কানা বড় গরি হঅ। নবীর কারণে নবী আইবার এক্কানা আগেও জমিন আছিল দে নাফাক। আঁর নবীর কদম জমিনত লাগিতে দেরি, আল্লায় হদ্দে গোটা জমিন মসজিদ বানাই দি। আর এক্কানা ডঁর গরি ন হইবে না? মসজিদ মানি কি? সিজদার জায়গা, হঅ না, সিজদার জায়গা। ফুয়া ভালা। ইবার ইন্দি লই, ফুয়া ইবা ভালা। আজিয়ে যে সমস্ত ফুয়ালে ডঁর ডঁর গরি সুবহানাল্লাহ ফরিবো, দরুদ শরীফ ফরিবো, ওই বিরিয়ানির প্যাকেট আঁই ভাত হাইবার সময় ডঁর ডঁর প্যাকেট যুন গইজ্জিলে, এগুন ফুয়া উনরে দিবে। কিয়া? যে সমস্ত মার ফুয়ালে মাহফিলত বই ডঁর ডঁর দরুদ শরীফ ফরে, এগুনর মা ভালা, বাপ ভালা, ফুয়া ভালা, তো উনরে ন দি হারে দিবে? আল্লাহ ফুয়া উনরে কবুল গরুক, আমিন হঅ। দেইক্কো না, উন ফুয়া ভালা দে। আনি বউত মা বাফে ফুয়ারে ঘরর মধ্যে লেডাই ফেলাই দে, আছে না নাই? আবু, ফজরত ইস্কুল যা ফরিবো, এ তে এ ফর, বি তে কেলা হাইবার বল, সি তে বিলে, ডি তে কুত্তো, এগিন ফরাইবার লাই, সকালে তুলি দিবার লাই, কোরআন শরীফ ন ফরাই, ডন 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 গরি ইস্কুলত দিবার লাই, বউত মা বাফে ফুয়াছারে ঘরর মধ্যে লেডাই ফেলাই, আছে না না? সিটিংগেত হনো অসুবিধা অর না? পেয়ারা হাজরিন, আঁর নবী সরওয়ারে কায়নাত শামসুদ্দোহা সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম আইয়নর ওয়ারে ওয়ারে জমিন মসজিদ গিয়ে, শৃঙ্খলার চাদরে ঢাকি গিয়ে, সাম্যতার আলোতে আলোকিত অইয়ে, উষ্ণতার একেবারে বাতাসে গোটা জমিন উর্বর গিয়ে, নয়, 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 সমাজ সুন্দর গিয়ে, গোটা জমিন্নান উজালা সুফলা, নূরুন আলা নূর গিয়ে, বড় গরি হঅ। বুতখানা কাবা গিয়ে, বুতখানা কাবা গিয়ে। হায়, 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 হায়। এই আঁর নবী ইসলাম আননর ফরেও প্রথমে আঁরারে প্রকাশ্যে ইসলামর দাওয়াত ন দে। ইবার নাম হেকমত, ইবার নাম কি? কৌশলে। যেমন আঁরার দেশত কূটনীতিক বুদ্ধিজীবী যারা আছে, ইতারা হতা হয় দে মাফি মাফি। কিয়া? ইবারও ভালা হয়, আঁরও ভালা হয়। আঁর সাম্মদি আঁর তারিফ, ইবার সাম্মদি ইবার তারিফ। দুনুয়ার মাথাত নুন দি ভরে হা দে এইল্লা হদুন মানুষ আছে না? এন্ডে নাই দেরি। ইন আঁরার এক্কা বেশি। পেয়ারা হাজরিন, এই মাথাত নুন রাবা চাইও, আঁই ডাব্বা ন। উমরাত্তুন আইস্যি দি। আজিয়ে এসে 4 দিন আর কি। এনে যাই গরম বেশি। এই মাথাত নুন রাহি ভরে হায় হদ্দে বাজি, অনর নুন ইন বেশি ভালা। ইন একবারে এন্ডির নুন ন, ইন মইশখালীর নুন। ইবার মাথাত যেতে গিয়ে হদ্দে বাজি রে বাজি, নুন বউত জাগাত হাই। তোঁয়ার নুন ইন এইল্লা নুন আর নাই, বেশি ডাঁড়ো, বেশি ভালা। ইবা অইলদে বাঁশখালীর নুন। আঁরে হদ্দে আঁর নুন ভালা, ইবারে হদ্দে ইবার নুন ভালা। এই মানুষ উনরে সমাজত অইয়ে দে লইয়েরে জ্বালা, ঠিক কিনা? এতে ইসলামে হদ্দে উনরে সমাজত্তুন ফেলা, এগুন গোটা সমাজর জ্বালা। এতাল্লাই যেই সমাজর ভিতর যারা মুসলমানর সমাজত ঢুকি দুই ফিঁয়াজু চলে, এগুনর নাম মুনাফেক। উনর নাম কি? মুনাফেকর জাগা জন্নাতত আছে না? পৃথিবীর বুকুত মুসলমানর দুশমন ইহুদি ন, নাসারা অঁত্তু প্রকাশ্য, إنه لكم عدو مبين, নিশ্চয় ইতারা প্রকাশ্য দুশমন। ইহুদি, নাসারা, নেতানিয়াহু, নেতানিয়াহু হয় দে না? নেতানিয়াহু আর হাক্কো ব্যারাক ওবামা আর ইয়া, ইবার নাম কি হত, ইবার নাম? এহন যিবা আছে ইবার নাম কি? আমেরিকার প্রেসিডেন্ট হদ্দে ওয়া। Trump, Trump. আঁরার দেশর মুলই উগ্গো টেরামর নাম হাদিসত ফাইয়্যে দে না? ডঁর গরি হঅ, নাউজুবিল্লাহ। হাদিসর মধ্যে বলে আমেরিকার টেরামর হতা আছে। আঁই দে ইতে হইয়্যি দে টেরাম, ইতারে বরি ফেলা এহন ডেরামত। কিয়া? ইতে যেত্তে টেরামর হাদিস সহি হর, ইতের জাগা হবরত ন, ইতের জাগা ডেরামত। ইতের জাগা ডেরামত। এই টেরাম হঅ, এগুন প্রকাশ্য দুশমন। ইরান, ইরাক, আফগানিস্তান, Chechnya, Syria, Libya, Sudan, Nigeria, Uzbekistan, মুসলিম কান্ট্রি যেতাক্কিন আছে, আমেরিকার হাতত যেতাক্কিন মুসলিম কান্ট্রি গেইয়্যে, এগিন বেগ্গিন আমেরিকার কারণে ন, মুনাফেক মুসলমান অলর কারণে, ঠিক কি না? এই মুনাফেক অলে আঁডি আঁডি মুসলিম সমাজরে ধ্বংস গইজ্জে দে ইয়েন এহনর ন। আঁর নবীর ইন্তিকাল শরীফর ফরে বাদশাহ ফয়সালর আমলত এই খ্রিস্টান অলে মুসলমানর হাবভাব ধরি, মুসলমানর সুরত লই দাড়ি রাইক্কে দে ইন, তোঁয়ার দাড়ি, ইতার দাড়ির সাম্মদি কিছু ন, ইতার ফঁরি যিবা বাইন্দি, তোঁয়ার ফঁরির সাম্মদি ইতার ফঁরি বেতর ফঁরি দে, তোঁয়ার ফঁরি বে কিচ্ছু ন। ইতার এবাদত, ইতে যিবা আতর মধ্যে তসবির ছড়া লইয়্যে এদ্দুর লম্বা, ইতার তসবির ছড়া জিকির ইবে, ইতার সাম্মদি তোঁয়ার তসবি ইবে কিচ্ছু ন। ইতার চোগুর সুরমার সাম্মদি তোঁয়ার চোগুর সুরমা কিচ্ছু ন। ইতার আদবর সাম্মদি তোঁয়ার গিন কিচ্ছু ন। ইতে গোটা আরবত এমন ভাবে মানুষরে কবজা গইজ্জে দে, গোটা সমাজর মানুষ সম্মান গইত্তে বাধ্য। দিনর বেলাত মাইনষর লাই, রাইতর বেলাত ইতে যিয়ত শোয় ইন্দি সুরুঙ্গ কুড়ি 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 আঁর নবী শামসুদ্দোহা সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামর রওজা মোবারক পর্যন্ত গিয়ে গই। আঁর নবীর রওজা মোবারকত্তুন লই চুরি গরি নিবগুল্লাই এই ইহুদি নাসারার ষড়যন্ত্র। আঁর নবী বাদশাহ ফয়সালরে একবার স্বপ্ন দেহাইল। এইল্লে এইল্লে চারগো মানুষ আইস্যে, এগুন এক্কেত এক্কেত গরের, তুই এক্কানা হারা তদারকি গর। দ্বিতীয় দিন দেইক্যে, হদে ইতারা একবারে হাঁছে গিয়ে গই। তৃতীয় দিন দেইক্যে, হদে হারা ইতারে আটক গর। ইতারা আঁই মুস্তাফার রওজা মোবারক পর্যন্ত গিয়ে গই। আচ্ছা, আচ্ছা, যেত্তে তদন্ত গরি চাই, সুরুঙ্গ ইবা ডাইরেক্ট, ডাইরেক্ট দরবারে মুস্তাফা পর্যন্ত গিয়ে। আঁর নবীরে এদিন রাতিয়ে তুন নিতো গই। তো আঁর নবী শামসুদ্দোহা সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম বাদশাহ ফয়সালরে স্বপ্ন দেহাই দেই, বাদশাহ ফয়সালে উনরে আটক গরি শাস্তি দি, আবাদুল আবাদুল্লাই আঁর নবীর চতুর্দিকে সীসা ঢালাই গরি দিয়ে। বড় গরি হঅ। আর এক্কানা বড় গরি। আঁর হতা বুঝতে হষ্ট অর না? পেয়ারা হাজরিন, আঁর নবী সরওয়ারে কায়নাত শামসুদ্দোহা সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম এই পৃথিবীত আইস্যন দে ইসলাম লই। আল্লাহ ডাক দি, এ মেহবুবে মুস্তফা নবীরে, আঁই আল্লাহ অনরে এত বেশি অনুগ্রহ গইজ্জি দি, এত বেশি দয়া গইজ্জি দি, এত বেশি কল্যাণ দান গইজ্জে দে, খয়রান কাসীরান কাসীরা, এত বেশি কল্যাণ দান গইজ্জে দে নবী। এক কল্যাণর অর্থ নবী আঁই অনরে এন উগ্গা ধর্ম দি, যেই ধর্মর নাম অইলদে ইসলাম। এই ইসলাম শান্তির ধর্ম, এই ইসলাম মানবতার ধর্ম, এই ইসলাম শালীনতার ধর্ম, এই ইসলাম একতার ধর্ম, এই ইসলাম সৃজনশীলতার ধর্ম, এই ইসলাম সাম্যতার ধর্ম। নবীরে, অনে শামসুদ্দোহা গো নবী, এই পৃথিবীত যঅনর ওয়ারে ওয়ারে অনর এই ইসলামর আলোতে যারা হাত রাখিবো, ইতারা বেগ্গুন মুসলমান তথা মুমিনে কামেল অইবো। আর এক্কানা বড় গরি হঅ। পেয়ারা হাজরিন, যে কারণে শামসুদ্দোহা নবী ডাক দিয়ে, এই উম্মত শুনো শুনো, এই পৃথিবীর বুকুত আঁই নবী ইসলামরে পরিপূর্ণ গরি, আল ইয়াউমা আকমালতু লাকুম দীনাকুম ওয়া আতমামতু আলাইকুম নি'মাতি ওয়া রাদিতু লাকুমুল ইসলামা দীনা। আঁই পরিপূর্ণ ইসলাম তোঁয়ারে দি, আঁর নবী পর্দা শরীফ গইজ্জন, আঁর বিষয়র ভিতরে তাইবাল্লাই এক্কে এক্কে ন যাইর, হনো মিক্কা আসন ন দির। মুমিনু, এই ইসলাম আঁর নবীর ইন্তিকাল শরীফর পরে সাইয়্যেদুনা সিদ্দিকে আকবরর আমল, সাইয়্যেদুনা ফারুকে আজমর আমল, সাইয়্যেদুনা উসমানে জিন্নুরাইনর আমল, সাইয়্যেদুনা মাওলা আলী শেরে খোদার আমল, সাইয়্যেদুনা ইমাম হাসানর আমল, সাইয়্যেদুনা আমিরে মুয়াবিয়া আমল, সাইয়্যেদুনা ইমাম হোসাইনর শাহাদত, আহলে বাইতে মুস্তফার শাহাদতর পরে এই ইসলাম আবার কুলুষিতর পথে ইয়াজিদর কারণে, কুলুষিতর পরে এই ইসলাম আবার আইয়ামে জাহিলিয়াতর মতো ইসলামর ভিতর শান্তির জাগাত অশান্তি আইগিয়ে, মানবতার জাগাত অমানবিক আচরণ আইগিয়ে, শৃঙ্খলার জাগাত উচ্ছৃঙ্খলা আইগিয়ে, সাম্যতার জাগাত বৈষম্যতা আইগিয়ে, গোটা সমাজর ভিতরে মা সন্তান প্রসব গরিবার আগে সন্তান মারি ফেলতো। স্বামী এবং স্ত্রীর ভিতর ভালোবাসা ন আছিল। স্বামী তার বিবির হক ন দিত, বিবি তার স্বামীর হক ন দিত। নয়, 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 হনো মাইয়াফুয়া, মাইয়াফুয়া জন্ম দিলে আফাইয়া মনে গইত্ত। নয়, নয়, ভাই ভাইয়র ভিতর ভ্রাতৃত্ব ন আছিল, আত্মীয়তার সম্পর্ক উডি গিয়ে। এভাবে গোটা সমাজর ভিতর আইয়ামে জাহিলিয়াতর আদর্শ বেগ্গিন যাতে আই গিয়ে। আল্লাহ এই ইসলামরে পুনর্জীবন দিবাল্লাই, আলোকিত গরিবাল্লাই, হাসানি হুসাইনি বংশর প্রদীপ আঁর আব্দুল্লাহ সমূহের বেটি হযরতে উম্মুল খায়র ফাতেমা আর সাইয়্যিদুনা আবু তালেব মুসা জঙ্গে দুস্তুর শাদী মোবারকর সাথে সাথে দুনুর সমন্বয়ে আল্লাহ এন উগ্গা সন্তান দিয়ে, যিবার নাম পীরানে পীর দস্তগীর, যিবার লকব অইলদে মুহিউদ্দিন। আর এক্কানা বড় গরি হঅ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া গাউসুল আজম। সালাতুন ইয়া। হষ্ট অর না? আর একবার গাল খুলি দরুদ শরীফ ফইল্লে হনো গোস্ত হুয়াই ফরি যিবো না? ফুয়া ফুয়া বেগ্গুনে চাই আওয়াজ গরি ফরো, আঁই এক ঢুক ইঞ্জিলত তেল দি। সালাতুন ইয়া। আইজো আওয়াজ ইবা ন আই, আইজো ন আই। অনর আওয়াজ আইজো ন বারে, আরেকবার ফরো। সালাতুন ইয়া। সালামে শেরে বাংলা দু جانباز، رسد هر دم حاضر از غلامش۔ সালাত নেয়া। এ মুমিন, আঁর নবীর ইন্তেকাল শরীফর পরে 30 বছর 6 মাস সাহাবী রসুলর ইসলাম প্রচার তথা খেলাফতর ইমামতর পরে আঁর নবীর ইন্তেকাল শরীফর আগে আঁর নবী এই ইসলাম প্রচার গরিবাল্লাই উগ্গা রাস্তা রাহি গিয়ে। হাদিসে পাক, আঁর নবী বিদায় হজর ভাষণত, আয় হায়, আরাফার মাঠত বিদায় হজর ভাষণত আঁর নবী ডাক দি, এই উম্মত অল শুনো, শুনো, আঁই মদিনার রসুল তোঁয়ারাল্লাই দুইয়ান জিনিস রাহি যাই। এক্কান কিতাবুল্লাহ, আল্লাহর কোরআন, আর এক্কান ওয়া ইতরতি, আঁই নবীর আহলে বাইত। বড় গরি হঅ, আর এক্কানা বড় গরি। হুজুর, কোরআন শরীফ ঠিক আছে, কিন্তু আহলে বাইত কি অইতো? অনর আরোগ্গা হাদিস আছে, কিতাবুল্লাহি ওয়া সুন্নতি রাসূলিল্লাহ। উগ্গা আল্লাহর কোরআন, আর উগ্গা অনর নবীর সুন্নাহ। এই সুন্নাহ হলি মাইনতাম, ওয়া ইতরতি কিয়া হইলন? অনর ইতরত, অনর আহলে বাইত মানে কি? মন লাগাই দঅ। ছাত্র আঁরার ক্লাসত দাখিল হন, আলিম হন, ফাজিল হন, কামিল হন, আঁরার বন্ধু বান্ধব যেগুন আছিল, বন্ধু অল বিয়াগ্গুন ফত্যেকদিন ক্লাস গইল্লেও ক্লাসর ভিতরে উস্তাদর সামনদি সামনর টেবিলর যিবা আগে বইয়্যে, ইবার প্রতি নজর বেশি। যেই ছাত্র এলমে নাফেওয়ালা, যেই ছাত্র এলমে আসরার অর্জন গরিয়া, ইবা উস্তাদর ফিছে ফিছে থায়, উস্তাদর লগে লগে থায়। এতল্লাই মনে রাইবে, উস্তাদর লগে যে ছাত্র সব সময় থাহে, ইবাই উস্তাদ সম্পর্কে বেশি জানে, উস্তাদর বিয়াগ্গিন বেশি ফায়, যেগিন ক্লাসর ছাত্র অলে ন ফায়, ঠিক কিনা? আর এক্কানা বড় গরি। ফাঁচ ওয়াক্ত ইমাম সাব হুজুর যেতাক্কিন গোটা সমাজর নিয়ামত ফায়, এক সপ্তার খতিব সাবে বিয়াগ্গিন ফায় না? ন মাতের? ইবা সপ্তায় একদিন আয়, জুমার নামাজ ফরাই যায়গই। ইবাত্তুন মুসল্লি অলে শুধু জুমার দিনর আলোচনা, খুতবা, নামাজ, জুমার ফরে দোয়া ফায়। কিন্তু যিবা ফাঁচ ওয়াক্ত থাহে, ইবাত্তুন গোটা মহল্লা বেশি ফায়। এতাল্লাই নবী হদ্দে ইমামর সম্মান বেশি গরো, ইমামর তাজিম গরো, ইমামর দেখভাল গরো, ইমামরে বেশি বেশি মহব্বত গরো। কিয়া? যেই ইমামর পিছনে নামাজ ফইত্তে লাইগ্গো, ওই ইমাম যদি তোঁয়ার উদ্দি রাজি থায়, ইমাম আর মুসল্লি যদি ভালোবাসা অটুট থাহে, ওই ইমামর নামাজ, মুসল্লির নামাজ নাজাতর উসিলা অইবো। সুবহান। আর এক্কানা বড় গরি। এতাল্লাই আঁর নবীর হাদিসে পাক ফরো না, قال رسول الله صلى الله تعالى عليه وسلم، الجمعة إلى الجمعة ورمضان إلى رمضان مكفرة لما بينهن إذا اجتنبت الكبائر। সাইয়্যিদুনা আবি হুরায়রাতুর রেওয়ায়াত। আঁর নবী ডাক দি, উম্মত শুনো, শুনো, এ জুমাত্তুন আগামী জুমা, এই রমজানত্তুন আগামী রমজান যারা সুন্নি ইমামের পিছনে ফাঁচ ওয়াক্ত নামাজ ফরিবা, ওই নামাজ আঁর উম্মতর সমস্ত গুনার কাফফারা। আর এক্কানা বড় গরি। সালাতুন ইয়া। হষ্ট নি হনো? শেষ গরি দিয়ুম না? আইজ আরম্ভ তো ন গরি বিষয়। আইজ ইসলামর ঢুকি দি না। আঁরা তো যেদ্দুর লম্বা বিষয় দিয়ি, শেষ গরিবার হনো সুযোগও নাই। গাড়ি আইগিয়া দেক্কি, আঁর ভাইজান, বড় ভাইজান, অধ্যক্ষ আল্লামা হাসান রেজা কাদেরী সাব কেবলা আইগিয়ে। আলহামদুলিল্লাহ। সালাতুন ইয়া। বই আরাম ন ফাই। সালামি শেরে বাংলা দু জাহাঁ বাশ, রসদ হরদম হাজারা জাঁ গোলামশন। সালাতুন ইয়া। এ মুমিন, আঁর নবী দুনিয়াবি পর্দা শরীফর ফরে সাহাবী রাসূলর চতুর্থ নম্বর খলিফা, ইবার নাম সাইয়্যিদুনা মাওলা আলী শেরে খোদা। ইবা হন আলী? আঁর নবী হদ্দে আলীরে, আঁই নবীর ইন্তিকাল শরীফর ফরে আঁই নবীর নবুয়ত শেষ, আর হনো নবী আইস্তো ন। আনা খাতামুন নাবিয়্যিন, লা নাবিয়্যা বাদি। আঁই নবী শেষ নবী, আঁই নবীর ফরে হনো নবী ন আইবো। তইলে ইসলামর দাওয়াত কেনে দিবা? আঁর নবী শামসুদ্দোহার ইসলামর দাওয়াত এভাবে দঅ, আল বেলায়াতু জিল্লুন নবুওয়াহ, বেলায়েত নবুয়তর প্রাণ তথা এই বেলায়েত ইন নবুয়তত্তুন ফাইয়ে দে, নবীয়ে দিয়ে দে। আলী রে, আঁই নবীর ফরে হনো নবী ন আইবো, কিন্তু তুঁই আলীরে আঁই নবী পাওয়ার দিলাম, তুঁই আলীর বেলায়েত শুরু গরি, তোঁয়ার মাধ্যমে কিয়ামত পর্যন্ত ইসলামর আওয়াজ চলিবো। বড় গরি হঅ সুবহান। এতল্লা আলা হযরত মুজাদ্দিদে মিল্লাত আঁর গাউসে পাক সম্পর্ক, তো হাসানি, তো হোসাইনি, তো হাসানি, তো হোসাইনি, নামে মুহিউদ্দিন হো, সালাতুন ইয়া। এ মুমিন, সমস্ত সাহাবী অল, তাবেয়ী অল, তবে তাবেয়ীন অল ইন্তেকাল শরীফর পরে আব্দুল খাজা আবু সালেহ মুসা জঙ্গি দুস্তুর ঘরত উগ্গা সন্তান আইস্যন, ইবার নাম গাউস, ইবার নাম মুহিউদ্দিন, ইবার নাম গাউসে আজম জিলানী, যিবার আম্মা চাঁদগাঁও মহরার মাইয়াফোয়া, অনরাত্তুন তো সন্তান অয়, আঁরার আজিয়ে মাইয়াফোয়ার বাফ অই আঁরাত্তুন সন্তান অইয়্যি। ও বাফ ভাইঅল, এ মা জননীঅল, মন্নান লাগাই দঅ না। উম্মুল খায়র ফাতেমার আদর্শগান শিখো। উম্মুল খায়র ফাতেমা রাদিয়াল্লাহু তাআলা আনহা হযরতে আবু সালেহ মুসা জঙ্গি দুস্তরে শ্বশুর আব্বা সাইয়্যিদুনা আব্দুল্লাহ সমুঈ রাদিয়াল্লাহু তাআলা আনহু পরীক্ষা গইজ্জে দে 1 বছর ন, 2 বছর ন, 12 বছর। বড় গরি হঅ। আর এক্কানা বড় গরি, আর এক্কানা বড় গরি। হ বছর? পরীক্ষা গইজ্জে দে 12 বছর বাগানত রাহি। দেহেদ্দি দিনর বেলত মালিকর হাজ গরি আর প্রতি ওয়াক্ত নামাজও চলে। যেত্তে দুনিয়ার মানুষ ঘুম যাগই, আব্দুল্লাহ সমুঈ দেহেদ্দে, ফাতাহাজ্জাদ বিহি নাফিলাতাল লাক, আবু সালেহ তাহাজ্জুদর নামাজত থিয়াই গেইয়্যে। আর এক্কানা বড় গরি। হায়, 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 কেমন নামাজ! মালিকরও রাজি, মাওলারও রাজি, নুরুন নবীরও রাজি। 12 বছর পরে আঁধা, বোবা, লেঙ্গা, হানা, বদির, মাজুর মাইয়াফোয়ারে শাদিও গইল্লো। কিয়া? পৃথিবীর বুকুত আল্লাহর হক আল্লাহ চাইলে মাফ গরি দিত ফারে। আল্লাহর নাম রহমান, আল্লাহর নাম রহিম, আল্লাহর নাম গফুর, আল্লাহর নাম গফফার। আর বন্দায় যদি হাঁদি হাঁদি রব্বানা জালামনা হই, বন্দা যদি রাতিয়া হাঁদে, বন্দা যদি হাঁদিত ফারে, মসজিদত যাই, এশারর নামাজ শরীফ বাইর ন অইয়ো, মসজিদর এক কোনাত বই বই, রব্বানা আতিনা ফিদ দুনিয়া ফরি ফরি, চকুর ফানি ফেলাই ফেলাই হাঁদো। কিয়া? যেই বন্দার চকুর ফানি ফরিবো, আল্লাহ গফফারে জুনুব খোদা বন্দার গুনাহ বিয়াগ্গিন মাফ গরি দিবো। সুবহান। এতাল্লাই আঁর নবী শামসুদ্দোহা, আঁর নবী বেশি হাইন্দি, সাহাবী কেরাম বেশি হাইন্দি, আল্লাহর ওলি অলে হাইন্দি। দুনিয়ার মানুষ যেত্তে ঘুম গেইয়ে গই, আম্মাজান আয়েশা সিদ্দিকা হর, আঁর নবী আঁর বিছানাত নাই, আঁই নবীরে তোয়াই, আঁর নবী হন্ডে, আঁর নবী হন্ডে। মাও সন্তান ফেডত লই দুনিয়াবি হাজ ন গরে, মাও নামাজ ফরের, মাও কোরআন তেলাওয়াত গরের, মাও জিকির আজকার গরের। যে কারণে আঁর গাউসুল আজম জিলানী শাবান মাসর শেষ তারিখ, মাহে রমজানর প্রথম তারিখ, আকাশ মেঘলা, চাঁদ উডে ন উডে দুই ভাগ গিয়ে। আর ওই সমত আঁর গাউসুল আজম জিলানী মার গর্ভত্তুন জন্ম লই প্রথম দিনত্তুন রোজা রাহন শুরু গরি দিয়ে। সুবহান। আর এক্কানা বড় গরি। خدا کے فضل سے ہم پر ہے سایہ غوث اعظم کا۔ خدا کے فضل سے ہم پر ہے سایہ غوث اعظم کا، ہمیں دونوں جہاں میں ہے سہارا غوث اعظم کا۔ صلاۃ یا تمہارے ایک اشارے ہو تو میرا کام بن جائے، محی الدین جیلانی، معین الدین جیلانی، صلاۃ یا۔ পেয়ারা হাজিরিন, কেনগরি বুঝাইয়ুম? আয় হায় হায়, যেমন বাপ তেমন মা, দুনুর আবেদ এবং আবেদা, সালেহ এবং সালেহা, সবর এবং সাবেরা, শুকুর এবং শাকেরা, আদল এবং আদেলা। যে কারণে দুনুজনর সমন্বয় আঁর গাউসুল আজম ফেডত, আয় হায়, 9 মাসে মা জননী কোরআন তেলাওয়াত গরের। আঁর নবীর সাহাবা সাইয়্যিদুনা ওসমানে জিন্নুরাইনে হদ্দে, বন্দার কলব নূর অইবাল্লাই দুইয়ান জিনিস বেশি দরহার। এক্কান অইলদে ফাঁচ ওয়াক্ত নমাজ ফরন, আর এক্কান অইলদে সদা সর্বদা আল্লাহর কোরআন তেলাওয়াত গরন। আর এক্কানা বড় গরি। কিয়া? আসসালাতু নুরুন, নামাজ ইবা নূর, ওয়াল কুরআনু নুরুন, কোরআন ইবা নূর। যাত্তুন নামাজ আছে, ইবাত্তুন নূর আছে, যাত্তুন কোরআন তেলাওয়াত আছে, ইবাত্তুন নূর আছে। দুই নূর লই যেই বন্দা চলে, ইবাত্তুন নুরুন আলা নূর। বড় গরি হঅ। হষ্ট নি হনো? মোমেন, আঁর গাউসুল আজমর আম্মাজান সন্তান দুনিয়াত আনিবো দে, দুনিয়াত আইবো দে, এদিন্নে আঁর গাউসুল আজম আইস্যে, আঁর গাউসুল আজম আইয়নর ওয়ারে ওয়ারে সারা রাইত আম্মার দুধ পান গইর্গি। ও আম্মাইয়া ফোয়া, তোঁয়ারাত্তুন সন্তান অয়, তোঁয়ারাত্তুন তো 40 দিন, 41 দিন নাপাক থাহো। আঁর গাউসুল আজম দুনিয়াত আইয়নর ওয়ারে ওয়ারে আঁর গাউসুল আজমর মা বয়ান ফরমাদ্দে, আঁই দেইলাম দে, আঁর বাচ্চা সারাটা রাইত খেলার, সেহরির শেষ সময়ত্তুন আঁর বাসা দুধ হন ছাড়ি দিয়্যে, আঁর বাসা হাঁদন ছাড়ি দিয়্যে, আঁর বাসা ঘুম গেইয়্যে। সারা দিন আঁই চেষ্টা গরির, আঁর বাসা হাঁদের নি হনে চায়, আঁর বাসা ন হাঁদের। এলাকার মানুষ দুই ভাগ অই গিয়ে দে, বিয়াগ্গুন আই তার আব্বাজান আবু সালেহত্তুন ফরামর্শ চাইলি, তার আব্বাজান আঁত্তুন ফুছন লইল, ও উম্মুল খায়র ফাতিমা, আঁর বেটার খবর কি? হদ্দে হুজুর, আঁর বেটা তো সারা রাইত্তান দুধ হাইয়্যে, সেহরির শেষ সময়ত্তুন এহনো ন হায়। হদ্দে ও এলাকার মানুষ, অপেক্ষা গরো মাগরিব পর্যন্ত। মাগরিবর সময় অইয়্যে, আঁর গাউসুল আজম হাঁদি আম্মার দুধ পান গইজ্যে। আর এক্কানা বড় গরি হঅ। ইয়া রাসূলুল্লাহ। মুমিনু, এই মুমিনু, আম্মাজান আশ্চর্য গেইয়্যে, এ মুহুরর মাইয়াফুয়া, আঁরার সন্তান দুনিয়াত জন্ম দনর ফরে মাত্তুন দুধ খুঁজি ন ফারে, মা ওই নাফাক তাহে, সন্তান ইবার নাফাক তাহে, নাভি ইবে হাডা ন তায়, হত রহমর অবস্থা। কিন্তু আঁর গাউসুল আজম জিলানি আইয়ুনর ওয়ারে ওয়ারে রোজা রাখেদ্দে, তোঁয়ারে শিক্ষা দেদ্দে, বন্দা দেখতে এক রহম অইলেও বিয়াগ বন্দা এক রহম ন। আল্লাহ ইয়ান ঘোষণা দিয়ে দে, ইন্নাল্লাযীনা আমানু হই এক ভাগ, আবার ইন্নাল্লাযীনা, আবার কাফিরুন হই, কুল ইয়া আইয়ুহাল কাফিরুন হই আরেক ভাগ, মুশরিকুন হই আরেক ভাগ, মুনাফিকুন হই আরেক ভাগ। আল্লাহ রে, বান্দা বেগ্গুন তোঁয়ার, ফি আইয়ি সূরাতিম মা শাআ রাক্কাবাক। আল্লাহ, তুঁই তোঁয়ার মন মতো মানুষ বানাইয়্যো, সুরতান বেগ্গিন এক রহম, কিন্তু ডাকিবার সময় কেত ভাগ গইজ্যো, কেউরে ইহুদি হইতে লাইগ্যো, কেউরে নাসারা হইতে লাইগ্যো, কেউরে মজুসি হইতে লাইগ্যো, কেউরে মুনাফিক হইতে লাইগ্যো, কেউরে কাফের হইতে লাইগ্যো, কেউরে খ্রিস্টান হইতে লাইগ্যো। আল্লাহ, হারন্নান কি? হদ্দে দেখতে এক রহম অইলেও বেগ্গুন এক রহম ন। এতাল্লাই আল্লাহ কোরআন শরীফর ভিতরে বেগ্গুনর আগে আব্দ ডাহিবার সময় আল্লাহ আঁর নবীরে আগে আব্দ ডাইক্যে। বড় গরি হঅ। আর এক্কানা বড় গরি। সুবহানাল্লাযী আসরা বিআবদিহি লাইলাম, বিআবদিহি লাইলাম, বিআবদিহি লাইলাম। এ মুমিনু, এই পৃথিবীত বন্দা দেখতে এক রহম অইলেও বন্দা তিন প্রকারর, আব্দে আকিক, আব্দে রকিক, আব্দে মাজুন। এগিন মাদ্রাসার ফোয়ালর ফরা। আব্দে আকিক হদে ইহুদি নাসারা, খ্রিস্টান বৌদ্ধ সাম্মল, ইতারা আল্লাহ এক জানে, কিন্তু আল্লাহ এক ন মানে। আল্লাহ এক জানিলেও আল্লাহ এক হিসেবে স্বীকৃতি ন দে। এক আল্লাহর জাগাত কেউ যিশুরে রাহে, কেউ উজাইররে রাহে, কেউ ঈসারে রাহে, কেউ দুর্গারে, সরস্বতীরে, কালীরে রাহে। এতাল্লাই ইতারা দেখতে এক রহম অইলেও এগুন আব্দে আকিক। আব্দে রকিকর ভিতর হদুন বন্দা আছে, যুন আল্লাহ এক জানে, মুখে মানেও, কিন্তু আল্লাহর হুকুম মতে ন চলে। আল্লাহ ডাক দেদ্দে সিরাতাল মুস্তাকিম, সিরাতাল্লাযীনা আনআমতা আলাইহিম। সহজ সরল ফথে চলো, ওই ফথে চলো, যেই ফথে তোঁয়ার অনুগ্রহ প্রাপ্ত আছে। আল্লাহ রে, সোজা ফথ হন্নান? আঁর নবী লাডি মুবারক লই সাহাবী অলর সাম্মদি, আঁর নবী এভাবে লাডি দি সোজা এক্কান আঁক টানি, হদে ও সাহাবী অল, ইবার নাম সিরাতাল মুস্তাকিম, সোজা রাস্তা। আবার আঁর নবী লাডি দিয়েরে ডানে বামে হগ্গো রাস্তা আঁকি দি, হদে ইবার নাম ওয়ালাদ্দাল্লিন, এগুন পথভ্রষ্টর রাস্তা। আঁর উম্মতর ভিতর হদুন বন্দা মুখে দাবি গরিবো দে সিরাতুল মুস্তাকিম, কিন্তু চলিবো দে ডানে বামে, এগুন বেগ্গুন আব্দে রকিক, এগুন অইলদে জাহান্নামি। ডঁর গরি হঅ নাউজুবিল্লাহ। আর এক্কানা বড় গরি। আর আব্দে মাজন হলদি, ওই তারা যারা নবীনা, নবী অল, ওয়াস সিদ্দিকিনা, সত্যবাদী অল, ওয়াস সলিহিনা, নেককার আল্লাহর ওলি অল, ওয়াস শুহাদা, শহীদ অল, ওয়াস সলিহিন, আল্লাহর ওলি অল। এ মুমেন মনসুখ অইতো, মনসুখ অইতো। এই সলিহিন 4 নম্বর দল। আঁর নবীর ইন্তিকাল শরীফর ফরে সাহাবী অল, সিদ্দিকিন গেইয়্যে, সিদ্দিকিনর ফরে শহীদ অল গেইয়্যে, শহীদ অলর ফরর তবকা ওলি অল, আর যিবা ওলি অলর ইমাম, ইবার নাম গাউসে আজম জিলানী। ইবা আই ইসলামর দাওয়াত দিতে দিতে দিতে, আঁর নবী হদ্দে, আই আব্দুল কাদের, তুঁই ওয়াজ কেন গইত্তে লাইগ্যো, তোঁয়াত্তুন এলমে নাফে আছে, এলমে আসরার আছে, এলমে শরীয়ত আছে, এলমে হাদিস আছে, এলমে ফেক আছে, এলমে তাফাসির আছে, এলমে আদব আছে, এলমে মান্তিক আছে, এলমে ফরেজ আছে, ফিলোসফি আছে, ইকোনমিক্স আছে, সায়েন্সর জ্ঞান আছে, ম্যাথমেটিক্সর জ্ঞান আছে। এ আব্দুল কাদের, তোঁয়াত্তুন বেগ্গিন আছে। আঁই মদিনার রসুল তো তোঁয়ারে বেগ্গিন দিদি কিয়া? তুঁই তো আঁর মৌলা আলী শেরে খোদার চেরাগ। আর এক্কানা বড় গরি হঅ। আলী রে, আঁই তো তোঁয়ারে বেগ্গিন দি, ও আব্দুল কাদের, ওয়াজ কেন গইত্তে লাইগ্যো? হদ্দে, ইয়া রাসূলুল্লাহ, আঁই আজমি, ইতারা তো আরবি, আরবি দি আঁই আজমর মানুষ কিভাবে ওয়াজ গইজ্জুম? আঁর নবী ডাগর, আঁর নবী সাতটা ফু দিয়ে, আঁর নবী হদ্দে, আজিয়াত্তুন তুঁই ওয়াজ শুরু গরো। আঁর গাউসুল আজম জিলানী বইরে, মৌলা আলী শেরে খোদা আইস্যি, ও আঁর বেটা, তোঁয়াত্তুন তো দুনিয়ার এলম বেগ্গিন আছে, এলমে শরীয়ত আছে, এলমে তরিকত আছে, এলমে হাকিকত আছে, এলমে মারিফত আছে, এলমে নাফে আছে, এলমে আসরার আছে, এলমে আতাই আছে, সমস্ত জ্ঞান আছে। আঁই আলী মদিনাওয়ালা নবীত্তুন তোঁয়ারে লই দি, তারফর কা ওয়াজ ন গইত্তে লাইগ্যো? হদ্দে, ইয়া মৌলা আলী শেরে খোদা, আঁই আজমি, ইতারা আরবি, আঁই কেনে গইজ্জুম? হদ্দে আগর, আগজ্জির ছবার ফু দিয়ে। হবার? হবার? নবী হবার দি? সাতবার, ইবা দি ছবার। হুজুর, আঁরে ছয়বার কা দিয়ো? হদ্দে আঁই তো নবীর আগে যাইত ন ফাইজ্জুম কিয়া? আঁরা তো আহলে সুন্নত ওয়াল জামাতর অনুসারী, আঁরা আগে আগে ন যাই, আঁরা ইমাম তাদের সামনে, মুসল্লি তাদের পিছনে, ঠিক কিনা? আর এক্কানা বড় গরি হঅ। মৌলা আলী শেরে খোদা এদিন আদবর শিক্ষা দিয়ে দে, আঁই আলী সাতবার কেনে দিয়ুম, সমান কেনে অইয়ুম? আঁই তো গোলামে মুস্তফা, নবী দিয়ে সাত্তো, আঁই দিয়ে দি ছউয়ো, ছয় সাতা 13। এ আলী, এ আব্দুল কাদের, তোঁয়াত্তুন 13 রহমর জ্ঞানর ভান্ডার আগিয়ে, সুবহানাল্লাহ। আর এক্কানা বড় গরি। ওয়াজ গরো, ওয়াজ শুরু গইজ্জি। এত্তে মাইক আছিল নে? আঁর ফোয়ার মতো এত্তর মেশিন আছিল নে? আজিয়াত্তুন 20 বছর আগে অইলে মেশিন আছিল না, হঅ? তো তোঁয়ারা দেইক্কো না? এত হোমিওপ্যাথিক বেচে দে, হয়তো মাইক নেই। এত্তর মেশিন উগ্গা আনি 1200 টিঁয়া দি, হরন দুয়া দিয়েরে, ইন্দি ওয়াজ গইজ্জি দে। এত্তিয়ার মাইক ছোড়ো, মেশিন ছোড়ো, সামান্য এলাকাত আঁডি আঁডি হই দিয়ে দে, এলাকার বুড়া বুড়া মানুষ অলে ফোয়ারে, নাতিরে আতত ধরি আরিকান লই মাহফিলত যাইতো, ঠিক কিনা? আর এক্কানা বড় গরি হঅ। আর এহনর বাপ ন আইলে ফোয়া হত্তুন আইবো? তে ফথম গোমরা তো বাপ মা। এতল্লাই তো ফোয়াছা মা বাফরে ঘরত্তুন বাইর গরি দের। মাহফিল ছাড়ি দিয়ে দেই, মাহফিল ন শুনের দেই, মা বাফে ফোয়াছারে মাহফিলত ন ফাঠার দেই, মসজিদত ন ফাঠার দেই, ফুরকানিয়াত ন ফাঠার দেই, এই ফোয়াছাই মা বাফরে ঘরত্তুন বাইর গরি দে, ঠিক কিনা? ইয়ান দোষ তো। হ্যাঁ? বৃদ্ধাশ্রম হদ্দে ইয়ান আগে আছিল নে? তোঁয়ারার হায়াতর ভিতরে হনদিন না বৃদ্ধাশ্রম ইয়ান? আঁরা অইন্তে বৃদ্ধা আশ্রম মানি এন্দু অলর এরিয়া বুলি হইতাম। ইয়া ইয়ান মুসলমানর ফারাত ঢুইক্কে দে। কিয়া? ইয়ান ফোয়ার দোষ ন, মা বাফর দোষ। গোড়া ঠিক অইলে তো আগাত্তুন ফল বাইর অয়। ইয়া গোড়ার ভিতরে বেগে ফাঁস নাই। অ যাইত্তে গোড়া অইলে এত্তুন ফল আইস্যে ন। বেগ্গুন অমর গাছ, আমার গাছ ঢোল বাইরিবো দে, ঠিক কি না? তাইলে তো আজিয়া ফোয়াছার হেদায়ত ন অর। সালাতুন ইয়া হষ্ট লার ফাল্লা। নইলে হনো মিডিয়া মিডিয়া হইয়ুম না হনো। বিষয় যিয়ান দিয়ো, বিষয় ইয়ান হওয়া ন ফরিবো না বা। বিষয় তো কঠিন মিক্কা দিয়ো। বিষয় দিয়ো দে। আঁরে আহলে সুন্নাত ওয়াল জামাতর ফরিচয়, আকিদা ও কর্তব্য। তো আকিদা কর্তব্য হইলে এনে হরা হন ফরিবো না। এডে মিডিয়া হনো সুযোগ নাই। আঁই তো চিনি ফেলাই, এন্ডে কেন হনো ফেরা দিতাম ন। আঁরে দিদে হরা। যেল্লা হইবে সে, এই, আঁরে এক্কা চা দে, হরা গরি দিস। হনা ন হয়? চা দিতে হইয়ে, দিতে হইয়ে, আবার কি হইয়ে দে? হরা গরি কিয়া? হদ্দে এক্কা লেয়ার বাড়াই দিস। লেয়ার এক্কানা বাড়াই দিস, হরা গরি দিস। হরা চা বেশি ভালা। তো হরা চা হাইতে লি আর হতা গরি হরা মিক্কা ধরি গিলি ফেলো না। বউত জিনিস আবার গলা দি ন ঢুকে। যেন মাইনষর হরা হতা। মাইনষর হরা হতা গলা দি ন ঢুকে, হন হজম। তীরর আঘাত অই যায়, ছুরি মাইল্লে ভালা অই যায়, কিন্তু হতার মাইর ইবা হনোদিন ন যায়, হন হতার মাইর ইবা হনোদিন। এতল্লাই হদ্দে হতা হরা হ, ভালা ফথে চলো, হতা হরা হ, নবী নবী গরো, জন্নত ন তোয়াইয়ো, জন্নত তোঁয়ারে চাঅ, বড় গরি হ। আর এক্কানা বড় গরি। জন্নত তোয়া ফইত্তো ন, জন্নতে তোঁয়ারে চাইবো দে। আর যারা দুনিয়াত মিডে, উন হবরত গেলে হরাইবো দে লুয়া ডিঙ্গে ফিঁরে। কিয়া উন আছিল দুনিয়াত মিডে, উন কবরত যাইলে উনরে দিবো দে ফিডে। এই সমত জাহান্নামর ফেরেশতায় দিবো দে ঘিরে। ওই সমত ইতারে বাঁচাইবার মতো হনো কিছু থাইকতো ন। বিয়াগ্গুনত্তুন আলাদা অই যাইবো। এতল্লাই আলা হযরত মুজাদ্দিদে মিল্লত হদ্দে, تجھ سے اور جنت سے کیا مطلب ظالمو دور ہو، ہم رسول اللہ کے جنت رسول اللہ کی۔ صلوٰۃ یا۔ তোঁয়ারা দেরি গইত্তো লাইগ্গো, আঁর ভাইজান লই আইয়ো না। আর সালাতুন ইয়া। অনরার আওয়াজই মাতো ভালা নাই, এই আওয়াজে দরুদ ফইল্লে মাইনষে হইতো মানে মানুষ ন অই ফানলা। হতা ন হইবো? সালাতুন ইয়া। تو زندہ ہے واللہ، تو زندہ ہے واللہ، میرے چشم عالم سے چھپ جانے والے۔ صلوٰۃ یا۔ বউত দূরে গিয়ই, মঞ্জু কই দো, সংক্ষেপ সময়। আইজার গুর আইস্তে দেরি, আঁত্তুন ছাইত্তে দেরি অইতো ন, মোমেন। আঁর গাউসুল আজমর দুনিয়াত আইস্যে দে রমজান মাসত 30 রোজা রাইক্যি, আবার 4 বছর, 4 মাস, 4 দিনর দিন আব্বা আম্মার কি হাজ, মঞ্জু কই দো, মা বাফর কি হাজ সন্তানর প্রতি, সন্তানর বাফে আতত ধরি মক্তবত লইগিয়ে, 4 বছর, 4 মাস, 4 দিনর দিন মক্তবত লই যাই উস্তাদর সামনে নিবো, উস্তাদ আর ছাত্রর কি শিক্ষা শিখিল, অ জুয়ান ফোয়া শিখিল, অ গুরা ফোয়া শিখিল, অ মাইকর আওয়াজ শুনতে লাগে মা বাপ শিখিল, উস্তাদ আর ছাত্রর শিক্ষা কি? ছাত্র প্রথম দিন মক্তবত যাইবো, ওই সময় ছাত্র সালাম দিতো ন, বরঞ্চ উস্তাদে ছাত্ররে শিক্ষা দিবার লাই নবীর হাদিসর অনুসরণ গরিবো। আসসালামু ক্বাবলাল কালাম। হতা হইবার আগে সালাম দও। উস্তাদে সালাম দিয়েরে ছাত্ররে শিক্ষা দিবো, ছাত্ররে, পৃথিবীর বুকুত ঘরত্তুন বাইর অইলে ঘরত ঢুকিবার ওয়াল আগে সালাম দিবো। আর তোঁয়ার সামনে যিবা আগে দেহা অইবো, ইবা আগে সালাম দিবো। যিবা আঁডের বইস্যে দে ইবারে আগে সালাম দিবো। অর্থাৎ সালাম দইয়ে আগে দামি, উত্তর দইয়ে ওয়াজিব অইলেও ইবা সালাম দইয়েত্তুন দামি। মুমিন, এতল্লাই বলে আঁর গাউসুল আজম জিলানী রাদিয়াল্লাহু তাআলা আনহু মক্তবত ঢুকতে উস্তাদে সালাম দি, উস্তাদ হদে, "আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।" নবীর হাদিসে পাক, হনিকে যদি পূর্ণাঙ্গ সালাম দে, ওয়া বারাকাতুহু হয় দে, উম্মত, তোঁয়ারাও সালামর উত্তর দিতে উগ্গা শব্দ বাড়াই দিবা, ওয়া আলাইকুমুস সালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু ওয়া মাগফিরাহ। তোঁয়ারে বরকত পর্যন্ত সালাম দিল, তুঁই মাগফিরাত পর্যন্ত দও। মাগফিরাত হইলে ওয়া সালামাতুহু হই তুঁই উগ্গা বাড়াই দও, অর্থাৎ উগ্গা উগ্গা বাড়াও। মুমিন, আঁর গাউসুল আজমরে সালাম দি উস্তাদে, আঁর গাউসুল আজমে সালামর উত্তর দির, উস্তাদ আশ্চর্য গিয়ে, হায়, এত ছোড ফোয়া, এত সুন্দর সালামর উত্তর কেনে দিল? আবার দেহেদ্দে ফোয়াছা চাইরমিক্কা বইস্যে দে, আঁর গাউসুল আজম ঢুকিবার সময় গাইবি আওয়াজ, "ইফসাহু লি ওয়ালিয়িল্লাহ।" ও মক্তবর ফোয়া, আল্লাহর ওলি আইয়ে দে ন দেহন না, আল্লাহর ওলিরে বইবার লাই জাগা গরি দে। আরেক্কানা বড় গরি হঅ। তইলে মা বাফর কারণে ফোয়া ওলি অয়, সৎসঙ্গে, ন মাতের দে সৎসঙ্গে, বিষয় তো কঠিন, সৎসঙ্গে স্বর্গবাস। মা বাফে সৎ আছিল দে, ইবাত্তুন গাউসুল আজম বাইর অইয়ে। এহনর মা বাফে যদি এভাবে সৎসঙ্গ অনুসরণ গরি সন্তান জন্ম দে, ওই সন্তান ইবা মদিনাওয়ালার প্রেমিক অই নবীর মাহফিলত আইবো, ঠিক কিনা? আরেক্কানা বড় গরি। আর যেই মা বাফে ফোয়ারে ফেডত লই ঝুম্পলিকা ঝুমুর ঝুমুর, ঝুম্পলিকা ঝুমুর ঝুমুর, হিন্দি গান চাই চাই, ফোয়া ফেডত লই লই হিন্দি গান চাই চাই, মাইয়াফোয়া ফেডত লই লই জি বাংলা চাই চাই, অরি চুল কেনে আঁড়ে, অরি চুল আঁড়ে দে কেনে, জালে জালে চুরাআড়াআড়ি কেনে গরে, জামাইর বইনরে কেনে আলাদা গরে, এগিন চাই চাই ফোয়া জন্ম দে, ওই ফোয়া ইবা দুনিয়াত আইয়নর বাদে, এইল্লা চাইয়ে দে, ফেডত তাই চাইয়ে দে যেভাবে দেইক্যি, এইল্লা মাইয়াফোয়ার লই সম্পর্ক গরি, বিয়া গরি আনি, ফথমে হদ্দে জাল বাদ দে, আগে মারে বাইর গর, মা বাফরে ঘরত্তুন গেইট্টে গেইট্টে বাইর গরি দে দে, আছে না নাই? এই আস্তে গরি হঅ। এতাল্লাই সৎসঙ্গে স্বর্গবাস, মা বাফে যিয়ান শিখায় ফোয়াছা ইয়ান শিখে দে। এতাল্লাই হদ্দে নবী হদ্দে, ও উম্মত, ফোয়াছারে আগে হঅ আলিফ, আলিফে আল্লাহ, আল্লাহু আকবার কাবীরা, বা, বাতে বাইতুল্লাহ, ফোয়ারে হঅ ও ফুত, আল মসজিদু বাইতুল্লাহ, তা, তাতে তওবা, ইন্নাহু হুয়াত তাওয়াবুর রহিম। ও ফুত, আঁরা আল্লাহ যিবা, ইবা অত্যন্ত তওবা কবুলকারী এবং দয়ালু। সা, সাতে সওয়াব, জিম, জিমে জান্নাত, হা, হায়ে হাকিম, খ, খয়ে খৈর, দাল, দালে দলিল, জাল, জালে জাকা, রা, রায়ে রহমত, জা, জায়ে জাকাত, সিন, সিনে সাআদত, শিন, শিনে শেফা, সদ, সদে সাদেক, জ, জতে জিয়া, ত, ত তে তাহের, জ, জ তে জাহের, আইন, আইনে আলম, গাইন, গাইনে গনি, ফা, ফায়ে ফালাহ, লাম, লামে লুমহা, ওয়া, ওয়াতে ওসিলা, নুন, নুনে নূর, হা, হাতে হেদায়া, ইয়া, ইয়াকিনান ইয়াউমাল কিয়ামা। মা বাফে যেত্তে ফোয়াছারে কোরআন শিখাইবা, ওই ফোয়াছা কোরআনমুখী অইবো। কেনগরি বুঝাইয়ুম? বুঝাইবার তো সুযোগ নাই। আ মুমেন, আঁর গাউসুল আজমত্তুন শিক্ষা ল। ওলি এনে অইয়ে দে ন, মা বাফর দোয়ার বরকতে। আয় হায়, আঁর গাউসুল আজমর বয়স 6 বছর। মনে মনে হদ্দে মাদ্রাসায়ে নিজামিয়াত যাইয়ুম, লেহাফরা গরিগুম। আম্মারে হদ্দে, আম্মা, আঁরে অনুমতি দন না, আঁই মাদ্রাসায়ে নিজামিয়াত যাইয়ুম, আঁই বড় আলেম অইয়ুম, এলমে দ্বীন শিক্কুম, এলমে ফিকহ শিক্কুম, এলমে তফসির শিক্কুম, এলমে হাদিস শিক্কুম। মা হদ্দে, আঁইও চাই দে ইয়ান। কিয়া? ও ফুত, তুঁই দুনিয়ার মার ফোয়ার ডইক্যা ন, তুঁই আঁর ফেডত থাইকতে আঁই বেশি বেশি স্বপ্ন দেইক্যি দে, আঁরে সতর্ক বার্তা দিয়ে দে, তোঁয়ারে হেফাজত গরিবার লাই। ও ফুত, তুঁই আঁর হইলজার টুরা ন না? ও ফুত, যঅ, যঅ। মায়ে আস্তিনত 40 স্বর্ণ মুদ্রা বাঁধি দিয়ে, ও ফুত, জান যাইবে গই, মিছা হতা ন হইবা, দরহারে জান দি ফেলাইবা, সত্যর লাইক্যা। جاء الحق وزهق الباطل إن الباطل كان زهوقا। সত্য আইলে আঁধার যাগই। ও ভাই অল, মোহরর মানুষ, আঁর ভাই ইলিয়াসে প্যান্ডেল গরিবার আগে হালিয়া আঁধার আছিল, আজিয়া যেত্তে আলো দি ফেলাইয়ে, ইয়ান গোটা আলোকিত গিয়ে। ঠিক তেমনি ভাবে যিয়ত আলো থায়, ইন্দি আঁধার ন থায়, যিন্দি আঁধার থাহে, ইন্দি আলো ন থায়। এতল্লাই বুলি, এ ফুত, জান দি ফেলাইবা হকর লাই, মিছা হতা ন হইবা। ও ফুত, তুঁই যঅ, যঅ। হদ্দে, ও মা, আঁরে এক্কানা মাফ গরি দঅ না। হদ্দে, ও ফুত, কিয়ল্লাই? তুঁই তো হনো দোষ ন গর, কিয়ল্লাই মাফ চঅদ্দে? মারে, আঁই যেত্তে তোঁয়ার ফেডত আছিলাম, ও মা, আঁর নানারা আঙ্গুর বাগানত গেইলা দে, সবুজ সবুজ আঙ্গুর খাইতো মনে হইল দে রে মা। আঙ্গুরত্তু বাজু তুঁই মনত ফরের না? ও ফুত, ফরের তো। ও মা, আঙ্গুরত্তু বাদ আত টাইন্নিলা দে, আঙ্গুর খাইতো মনে হইয়ে দে আতিক্যা তুঁই আতিয়ান নামাই মারে মারে গরি বই গেলা দে। ও মা, তুঁই তো ন জানো। মারে, আঁই গাউসুল আজম দেইলাম দে, ওই তোবার ভিতরে উগ্গো সবুজ সর্প, বিষধর সাপ, ঠোঁট ধরি বই লইয়ে। ও মা, তুঁই আত দিলে তোঁয়ারে হর মারিবো। ও মা, তুঁই আঘাতপ্রাপ্ত অইবা। তোঁয়ার বিষক্রিয়া আঁত্তু ন আইবো। মারে, আঁই আল্লার দয়ায় তুঁই মার হইলজা ধরি টান দি দি, ও মা, তুঁই মারে মারে গরি বই গেলা দে, ও মা, তুঁই হষ্ট ন ফাইয়ো না। ও ফুত, তুঁই তো হষ্ট ন দিয়ো, মার জান বাঁচাইয়ো দে, মারে বাঁচাইয়ো দে না? হদ্দে, না মা, তুঁই তো হষ্ট ফাইয়ো, ইয়ান তো ন জাইন্তা। ও মা, মাফ গরি দঅ। এতল্লাই নবী হদ্দে, সৎসঙ্গে স্বর্গবাস, অসৎসঙ্গে সর্বনাশ। মা বাফে যিয়ান শিখায় ফোয়াছায় ইয়ান শিখে দে। আঁর গাউসুল আজমর মা ফুতরে যেত্তে দোয়া গরি দিয়ে, ইবা গাউসুল আজম গিয়ে। ভাইরে, 12 বছর আগে ডুবি গিয়ে দে নৌকা সহ সাইয়্যেদুনা কবিরুদ্দিন দরিয়ায়ে দুলার বরযাত্রী সহ তুলি দিয়ে। আর এক্কানা বড় গরি হঅ। কেনগরি বুঝাইয়ুম বাপ ভাই অল, ইবার নাম ওলি, ওলিউল্লাহ, ইবার নাম ওলি, ওলিউল্লাহ। উনুত্তুন এরি ভয় নাই দেখিয়া, আঁর গাউসুল আজম ইবা কেন গাউসুল আজম, ইবা এক ঠেঙত থিয়াই 15 ফারা, আর এক ঠেঙত থিয়াই 15 ফারা, যেন ইমামে আজমর সুন্নত। বড় গরি হঅ। আর এক্কানা। দুই রাহাত নামাজর ভিতরে এক খতম দিতো দে, আর এশার যদি ফজরর নামাজ, উজুর লয়, আঁর গাউসুল আজম কি ঘুম ন যায় না? আল্লাহর ওলি অলে রাতিয়ে ঘুম ন যায়, সারা রাইতান আল্লাহ, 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 হো লা, হো আল্লাহ, জোরে। ইয়া রহমান, ইয়া আল্লাহ, ইয়া রহিম, ইয়া আল্লাহ, আল্লাহ। হো আল্লাহ, আল্লাহ। আঁর গাউসুল আজম জিলানিয়ে সারাটা রাত আল্লাহর এবাদত বন্দেগি গইত্তো। ফজরর নামাজ ফড়ি, চাশতর নামাজর ফর এক্কানা শুইতো, আবার উডি মাওলার হাজত লাগি যাইতো। ইবার নাম গাউসে আজম। ইবাই দুনিয়াত গাউসুল আজম অইয়ে দে এত সহজে ন অয়। ইন আল্লাহ এবং রসুলরে রাজি গরি অইয়ে দে, বড় গরি হঅ। ইসলাম ইয়ান যেত্তে ওই আইয়ামে জাহেলিয়তর মতো একবারে দুর্বল অই গিয়ে, আঁর গাউসুল আজম ছোড বাচ্চা রাস্তা দি আঁডি যার, দেহে দে বুড়ো মানুষ, আতর লাডি, আঁডি ন ফারের। গাউসে পাক যত সামনে যার, বুড়ো ইবা তত দুর্বল অই যার, তত বুড়ো অই যার, তত দুর্বল, আঁডি ন ফারের। আঁর গাউসুল আজম হাঁছে গিয়ে, বুড়ো ইবা ফরি গিয়ে। আঁর গাউসুল আজমে সুন্দর গরি, বুড়ো মানুষ সাহায্য গইত্তে গিয়ে দে। আত ধইত্তে গাউসুল আজমর আত ইয়ান লাগনর ওয়ারে ওয়ারে এই বুড়ো ইবা জোয়ান অই থিয়াই গিয়ে, বড় গরি হঅ। আর এক্কানা বড় গরি। আঁরার দেশত বউত বুড়ো মানুষ এহনো গালত উদ্দো চুলর মধ্যে হলম মারা দে আছে না নাই? ন মাতের দে। জিবি দি ফেলাইয়ে, ফোয়া বিয়া গরাই ফেলাইয়ে, গালর চামড়া নাইতে টানি ন ফারের, আঁসা বেল্লাই ঢুকি গিয়ে দে, দাঁত বেগ্গুন ফরি গিয়ে গই, হতা হইতে আবুল হইতে আটুল আটুল গরের। এরফরও মুখর মধ্যে দাড়ি ন লাগাতে আছে না নাই? হয়তো আজি বুড়ো অইনি, বুড়ো অইলে এরকম দে। বুড়ো মানে 60 উডিলে। 60 উডিলে বললে হতুন আশা গইজ্জে দে আছে না নাই? পৃথিবীর হনো কেউ তোঁয়ারে এক ফোঁটা বাঁচাইতো নু। এক্কান দাড়ির 70 গো ফেরেস্তা। এই এক্কান দাড়ির 70 গো ফেরেস্তা। উনে এল্লে এল্লে ডুলি ডুলি হদে, আল্লাহুম্মাগফির, আল্লাহুম্মাগফির বিআবদি, আল্লাহুম্মাগফির বিআবদি, আল্লাহুম্মাগফির বিআবদি। আল্লাহ, আঁই ডুলি ডুলি ফরিয়াদ গরি দে 70 জনে, তোঁয়ার বন্দারে ক্ষমা গরো, তোঁয়ার বন্দার গুনাহ ক্ষমা গরো, তোঁয়ার বন্দার গুনাহ ক্ষমা গরো। আঁর নবীর সাহাবিত্তুন চাইরগান দাড়ি আছিল দেই, আঁর নবী চাই আইস্তো দেই। সাহাবি হদ্দে, আঁত্তুন দাড়ি ন উডে দেই, আঁর নবী আঁসের ফাল্লার, যাইয়েরে একবারে নাইতে দোনা যায় আঁসি গিয়ে, আঁর নবী যেত্তে চার, দেহে দে আঁর নবী চোখ তো গরম গরি মুখ ফিরাই ফেলাইয়ে। ইয়া রাসূলুল্লাহ, ফত্যেক দিন আইস্তেন, আজি আঁত্তুন মুখ ফিরাইয়ুন। ও সাহাবি, তোর মিক্কা চাইস্যি দিন, তোর চাইরগান দাড়ি, 428 জন, 280 জন ফেরেশতা ডুলি ডুলি তোঁয়াল্লাই গুনাহ মাফ চাইতে চাইতে আইস্যে দি, বড় গরি হঅ। আর এক্কানা বড় গরি হঅ। 280 জন ফেরেশতা চাইরগান দাড়ি তোঁয়াল্লাই ক্ষমা চাদ্দে, আঁই নবীত্তুন ভালা লাইগ্যে দে আইস্যি দি, বড় গরি হঅ। ইয়া ইনরে নাইতে দোয়ানত হলফ লাগাই লাগাই, হলফ লাগাই লাগাই, বুড়োত্তুন জোয়ান অদ্দে হতুন আছে না নাই? হলফ লাগাইলে কি অইবো না? বুড়ো তো বুড়ো। ওই কেন ফার্লারত যায়, 1 ঘন্টা, 2 ঘন্টা, 3 ঘন্টার লাই চাক্কিরেট 2.5 ইঞ্চি মাখিয়েরে, একবার ইন্তি বুড়ো অইয়েরে জোয়ান অই গেলে গো, 2 ঘন্টা বাদে ফেলাই দিয়া ন ফরিবো না? ন মাতর, ফেলাই দিয়া ন ফরিবো না? ওই কি ফার্লারর চাক্কিরেট কিছু গত্তা না? হনতা না? ইন উগ্গো কেতে টাইম তাই 4 ঘন্টা, 5 ঘন্টা, 6 ঘন্টা। টাইম শেষ অইয়ে, আর ওই সময় ইবারে ছিরি ন লাই, বিশ্রী লাদে। হঅ না, কি লাদে? এতল্লাই আঁর নবী হদ্দে মাইয়াফোয়ারে ন সাজাইয়ো। ইবা যেদ্দুর, ইবা এদ্দুর, ইবার সৌন্দর্য সেরা, বড় গরি হঅ। আর এক্কানা বড় গরি। ওয়াজ হষ্ট লান্নি হনো? আঁর ওয়াজও শেষ। আঁই বিষয় তো শেষ গরিবার হনো সুযোগও নাই। এত্তর বিষয় মাইনষে ফারে না। আইজো মাত্র উপমহাদেশের আউলিয়া কেরামের ভূমিকা ঢুকি ন ফারি। মাত্র শুরু গইজ্জি দে ইসলাম লই। আঁর গাউসুল আজম জিলানির হাতে ইসলাম পরিপূর্ণতা ফায়। আঁর খাজা গরিবে নওয়াজ মনে মনে ভাইব্যে দে, হদনে থাইকতাম ন। আঁই মদিনাওয়ালার কদমত জীবন হারাই দিয়ুম। আঁর নবী হদে, ইয়া মুঈনুদ্দিন ইযহাব ইলাল হিন্দ। তুই, তোঁয়াত্তুন মদিনাত থাআ ফইত্যো ন। তুই যা গই, হিন্দুস্তানত যা। হিন্দুস্তানর জমিনরে আবাদ গরো, বড় গরি হঅ। অস্ত্র দিয়ে না? এ মঈনুদ্দিন, উগ্গা AK-47 ল, উগ্গা M16 ল, উগ্গা দুই নলা বন্দুক ল, নাইতে দোয়ানর কুল ল, হামাইতে দোয়ানর চাপাতি ল, উগ্গা মাত্তল ল, উগ্গা লোয়ার শিক ল, দুয়া তিনা ফাড়া বাইজ্জা বাঁশ ল। এক্কাত হনো অস্ত্র লইতো হইয়ে না? শুধু হইয়ে দে, ইয়া মুঈনুদ্দিন ইযহাব ইলাল হিন্দ, তুই হিন্দুস্তানত যা, দ্বীন আবাদ গরো। হালকা এক্কান তরবারি লই, আল্লাহর হাতিয়ার, এক হাতে মে কুরআন, এক হাতে মে সুন্নাহ, দুই অস্ত্র লই হিন্দুস্তানত আই গিয়ে, গোটা হিন্দুস্তান গরিবে নওয়াজর কদমত, বড় গরি হঅ। অস্ত্র দি আবাদ ন গরে। মানবতা, শালীনতা, ইসলাম। তোঁয়ারা যদি ওয়াজ ভুলি যও, আঁই তো ফাইত্তাম ন। ইসলাম, মানবতা, শালীনতা, সাম্যতা, বদান্যতা, শৃঙ্খলা, একতার এই ফাঁচকান বলরে এক গরি গরিবে নওয়াজ দর দিয়ে, গোটা হিন্দুস্তান গরিবে নওয়াজর কদমত আই গিয়ে। আর এক্কানা বড় গরি। ইন্তেকালর সমত সালাতে জানাজাত 99 লক্ষ মানুষ হাজির অইয়ে, এগুন বেগ্গুন গরিবে নওয়াজর কারামত, বড় গরি হঅ। আস্তে আস্তে সুলতানে বাঙ্গাল শাহ জালাল, শাহ মখদুম নাসিরুদ্দিন চেরাগে দেহলভী, বখতিয়ার কাকি, আস্তে আস্তে বাংলাদেশত শাহে পরান হযরতে মাহি সওয়ার, হযরতে সুলতান মাহমুদ রূপোশ, হযরতে নিয়ামতুল্লাহ শাহ, হযরতে আঁরার শাহ মুহসেন আউলিয়া, শাহ চান আউলিয়া, হযরতে গরিবুল্লাহ শাহ, আল্লাহর ওলি অল I I গোটা অনুর্বর জমিনরে ইসলাম তথা শান্তি আর শৃঙ্খলা, মানবতার একতার মাধ্যমে গোটা জমিনরে ইসলামর আবাদ গইজ্জে, ঠিক কিনা? ইয়ান আছিল দে চাটগাঁ, ইয়ান অই গিয়ে দে ইসলামাবাদ, মদিনাতুল আউলিয়া, আঁর সুলতানুল আরিফিন, বুরহানুল আশিকিন, খাজা বায়েজিদ বুস্তামি, আঁর বদর আউলিয়ার সদকা। এতাল্লাই আল্লাহর ওলি অল ইসলাম প্রচার গইজ্জে দে অস্ত্র দি ন, আই সুন্নিও, আঁরাত্তুন অস্ত্র নাই, আঁরাত্তুন ঈমানি বল মুস্তাফা এবং খোদা আছে দে, ঠিক কিনা? এতাল্লাই সুন্নি অল এক, আলহামদুলিল্লাহ, আহলে সুন্নাত ওয়াল জামাত এক। আহলে সুন্নাত ওয়াল জামাত, আলহামদুলিল্লাহ হঅ না। এহন আর এক্কে উক্কে হনো শব্দ, বিয়াগ্গুন এক। শুধুমাত্র শিয়াইজম, মুনাফেক অল ছাড়া গোটা সুন্নি অঙ্গন বিয়াগ্গুন এক, ঠিক কিনা? এই সুন্নি অল ঐক্যবদ্ধ। আগামী 30 তারিখ সুন্নি অল আবার ঐক্যবদ্ধ রাজনৈতিকভাবে। সুন্নি বেগ্গুন ঐক্যবদ্ধ অই এক জাগাত আইয়ো, এক জাগাত থাহো। কিয়া? সুন্নি অল হক, আরগুন বেগ্গুন ঠক, ঠিক কিনা? যত ইসলামর অনুসারী আছে, বেগ্গুন মুখে মুখে এক কথা, কাজে আর এক কথা। ইতারা ইসলামর দুশমন, ইতারা ইয়াজিদর অনুসারী, ঠিক কিনা? ইতারা হইয়ে দে কালামুহুম কাকালামিল আম্বিয়া, আঁর নবীর হাদিস। ইতারার হতা কিন্তু মিডে মিডে মধুর মধুর হতা হইবো, কিন্তু আঁরার দেশে দুগ্গ গান নাই, গান নাই, মধু, এই বাইরে আঁই ন জানি দি। মধু হই হই বিষ হাবাইলে, আর কান কি আছে দে? আঁই ন জানি গান। হইতারে দে। হন হারনে ভালোবাসা আর কি হয় দে রে যাক। গান যদি ফাইতাম আঁইও বউত উড়িত থাইতাম। আঁই গানও ন জানি। নতুন নতুন ফোয়ালর যুন নাত ফরি ন জানি। ওই ফুরানা ফুরানা হগ্গো যিন ফারি এই ফরি। আর নাতর বাজারত যিবা মূল ইবা এহন আই যাইবো। ইবার নাম আল্লামা অধ্যক্ষ হাসান রেজা কাদেরী, ঠিক কিনা? ইবা আইলে মানুষ আই যাইবো কিয়া? ইবার আশেক ভক্ত এন্ডে বেশি আঁই জানি। এন্ডে বিয়াগ্গুন ইবাল্লাই বই রইয়ে। হদে ইবাই, হদে আগে যিবা গইজ্জে উমর ফারুক কাদেরী সাব, ইবা হদে মিডিয়া মিডিয়া গইজ্জে, ইয়া ইবার নাম উমর ফারুক বলে নঈমী। ইবা তো হদে আচ্ছা আচ্ছা বাঁশ ইবা একবারে গন্ডালর চামড়া যিন্দি যায় ইন্দি দি ফেলা। ইন কেনে সইয়ুম? হদে ফাইত্তাম ন। আল্লামা হাসান হুজুর আইলে বিরিয়ানির খুশবু আই যাইবো, ওই সমত আস্তে আস্তে ঢুইক্কুম। আইয়ো, ইবা আই গেলে গই, ইনশাআল্লাহ ওয়াজ উনিত ফারিবে। আঁই এক্কানা হরা মিক্কা মানুষ দেই, হরা হরা গরি হাই দেরি। কিন্তু মনত রাইক্কো, আঁরা হরা, হাইতাম ন দে ধরা, কবরত গেলে নবী দিবো দে সাহারা, ঠিক কি না? আর যুন মিডে, উনর হরাইবো দে ফিঁড়ে। যুন মিডে উনর হরাইবো দে, মিডের যুগ শেষ, হরার যুগ শুরু। আল্লাহ কবুল গরো। আর এক্কানা হঅ, পেয়ারা হাজরিন, আকাইদা আহলে সুন্নাত ওয়াল জামাত, ইবা হক দল, ইবার ভিতর ইসলাম, শান্তি, ইবার ভিতর কোরআন আলোকিত, ইবার ভিতর কেন মা-বাপ নিরাপদ, ইবার ভিতর স্বামী স্ত্রী উলফতওয়ালা, ইবার ভিতর ভাই ভাই একতা, ইবার ভিতর আত্মীয়তার সম্পর্ক শালীনতা, ইবার ভিতর সমাজ উদারতা, অর্থাৎ ইসলাম তথা আকাইদা আহলে সুন্নাত ওয়াল জামাত যদি গোটা বাংলাদেশত একবার আইয়ে দই, গোটা সমাজ ইয়ান শান্তি অই যাইবো, ঠিক কি না? আর এক্কানা বড় গরি হঅ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। জিন্দাবাদ। পেয়ারা হাজরিন, মুলইর নাম ন ধইজ্জো। হুজুরর নাম ধরিবে, হুজুরত্তুন উঁয়ারে উঁয়ারে 11 বাজার কারেন্টর ফাম চলি গিয়ে। এত্তুন ইবাত্তুন হেদায়েতর আলোর জাগাত অহংকার, অহংকার শব্দ বাইর অয়। এতাল্লাই হনো সমত, হনো ওয়াজত আলেম অলর তারিফ ন, তারিফ শরীফ তো আল্লাহ এবং আল্লাহর রসুলর, আল্লাহর ওলি অলর, ঠিক কি না? বান্দার তারিফ ন, ইন আউলিয়াউহু ইল্লাল মুত্তাকুন, আল্লাহর ওলি অলর তারিফ চলিবো দে, ঠিক কি না? ইমাম হাশেমীর তারিফ গরো, শেরে মিল্লতর তারিফ গরো, খতিবে বাঙ্গালর তারিফ গরো, জাফর আহমদ সিদ্দিকীর তারিফ গরো, হযরতে নঈমুদ্দিন কাদির তারিফ গরো, হযরতে ওই মহিউদ্দিন মুহাম্মদ সুলাইমান কাদিরীর তারিফ গরো, হযরতে খান জাফর আহমদ বদরীর তারিফ গরো, আব্দুল কাদের আশরাফীর তারিফ গরো, শহীদ নুরুল ইসলাম ফারুকীর তারিফ গরো, আল্লামা এম এ জলিলর তারিফ গরো, আল্লামা সৈয়দ নুরুল মুনাওয়ারার তারিফ গরো, আল্লামা আজিজুল হক আল কাদির তারিফ গরো, ইমামে আহলে সুন্নতর তারিফ গরো, ইমামে আলা হযরতর তারিফ গরো, শাহেনশাহে শ্রীকুটোর তারিফ গরো, গাউসুল আজম মাইজভান্ডারীর তারিফ গরো, শাহ বু আলী কালান্দরর তারিফ গরো, আল্লাহর ওলি অলর তারিফ গরো, মরা কলব ইয়ান জেঁতা অই যাইবো, বড় গরি হঅ। আর এক্কানা বড় গরি হঅ। পেয়ারা হাজরিন, আল্লাহর ওলি অলর দলর নাম আহলে সুন্নাত। ওলি অলর দলর নাম আহলে সুন্নাত। ওলির যত দুশমন আছে, ইতারার আহলে সুন্নতর অনুসারী, আহলে সুন্নতর অনুসারী। কেন মসজিদত আগুন দে দে, মসজিদত জুতা মারে দে, মাজার ভাঙে দে, মাজার জ্বলাই দে দে, মাজারত হামলা গরে দে, এগুন মুসলমানর অন্তর্ভুক্ত? মুসলমানর অন্তর্ভুক্ত? হুজুর কেনে হইয়্যো দে? বানাই নে হনো? ন, ন, ন। ওয়া মান ইউআজ্জিম শাআইরিল্লাহ, ওয়া মান ইউআজ্জিম, আল্লাহ হদে সম্মান আর তাজিম গরো, মিন শাআইরিল্লাহ, আল্লাহর নিদর্শন সমূহরে। আল বিদায়া ওয়ান নিহায়া খুলো, ইবনে কাসিরর কিতাব খুলো, স্পষ্ট অই যাইবো দে, শাইরুল্লাহর ভিতরে আল্লাহর ওলি অলর মাজারও শাইরুল্লাহ। বড় গরি হঅ। আর এক্কানা বড় গরি হঅ। ওয়াত্তাখিযু মিন মাকামি ইব্রাহিমা মুসাল্লা। ইবাত ফাত্তর। মাকাম ইব্রাহিম ইবাত ফাত্তর। উগ্গা নবীর কদম লাইগ্যে দে। নবীর লাই দোয়া চাইয়্যে দে, অর্থাৎ আল্লাহ, আঁর ইসমাইলর বংশত আখিরি জমানার নবীরে দিয়ো হইয়্যে দে। ফাত্তর ইবাত কদম লাইগ্যে দে। কিয়ামত পর্যন্ত যেতক্ষণ হজ গইত্তো যাইবো, প্রত্যেক হাজিত্তুন ফাত্তর ইবারে সামনে লই দুই রাহাত নামাজ ফরন অই ফরিবো, ঠিক কি না? মুসাল্লা বানাইতো হইয়ে দে হনে? আল্লাহ। হনে হনে হইয়ে দে? واتخذوا من مقام মুসাল্লা। খোদা হইয়ে দে মুসাল্লা বানাইবার লাই। এতাল্লাই হাজি অল সাত তাওয়াফর ফরে ইবারে সামনে লই 2 রাহাত নামাজ ফরে। আবার আল্লাহ হদ্দে, إن الصفا والمروة من شعائر الله। সাফা ফাহাড়, মারওয়া ফাহাড়, আঁই খোদার অন্যতম নিদর্শন। ফাহাড় তো ফাত্তরর, ফাহাড়ে কি মাইনষরে সাহায্য গরিত ফারে না? ন মাতের। তুঁই ফাত্তররে হঅ, ও ফাত্তর, আঁরে বাদ দে, দিবো না? ফাত্তরে সে সাহায্য গরিত ফারে না? কিন্তু খোদা হদ্দে ফাত্তর উন আঁর নিদর্শন। ও খোদা, কিয়া? হদ্দে ইবে আঁর বন্দিনী হাজেরা সন্তানর ফানির তালাশে একবার সাফাত, আরেকবার মারওয়াত গেইয়ে দে, আঁত্তুন ভালা লাইগ্যে। হাজি অলত্তুন হজ গইত্তো অইলে দুনো ফাহাড়র সাই গরা ফরিবো, ঠিক কি না? দুনো ফাহাড়র মাঝখানদি দুরা ফরে না? দুরা ফরে না? কিরে হাজি, এহরামর হঅর ফরি দুরর কা? হদ্দে সবুজ দাগ ন দেহর না? হদ্দে কি দে? হদ্দে ইয়ের মধ্যে শয়তান। এন্ডে দুরা ফরে। হুমা, তইলে তো বুঝিল। শয়তান দেইলে দুরাই দঅ। শয়তান দেইলে আলাদা অই যঅ। কিয়া? শয়তান মুসলমানর প্রকাশ্য দুশমন, ঠিক কি না? তো শয়তানর ভিতর জিন শয়তান দেহা ন যায়, বেশি মারাত্মক ন, মানুষ শয়তান বেশি হারাপ, ঠিক না? الذي يوسوس في من الجنة, ন মাতের দে, من الجنة। মানুষ শয়তান বেশি হারাপ। এতাল্লাই উনত্তুন যদি বাঁচো, তইলে সিরাতুল মুস্তাকিম ফাইবে। পেয়ারা হাজিরিন, এই আল্লাহর নিদর্শন, ওলি অলর মাজার যুন ভাঙে, এগুন মুসলমান ন, উন ইহুদি নাসারার অনুসারী, ঠিক কি না? কিল্লাই? মাজার নাই দে ফেরাউনর, মাজার নাই দে নমরুদর, মাজার নাই দে সাদ্দাদর, মাজার নাই দে ওয়াবি হাক্কর, মাজার নাই দে আঁর ভাইতানার, মাজার নাই দে ডবলিওর, মাজার নাই দে তবলিগর, মাজার ইতারার নাই, মাজার হার আছে? কার কার? রওজা মোবারক আঁর নবীর আছে, মাজার সাহাবীর আছে, মাজার তাবিঈন আছে, তবে তাবিঈন আছে, ইমাম বুখারীর আছে, ইমামে আজমর আছে, ইমাম শাফির আছে, ইমাম মালিকর আছে, ইমাম হাম্বলির আছে, ইমাম আবু ইউসুফর আছে, ইমাম মুহাম্মদর আছে, ইমাম জুফরর আছে, নয়, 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 গাউসুল আজমর আছে, গরিবে নওয়াজর আছে, হাজী আজমর আছে, ইমাম রব্বানীর আছে, গোটা পৃথিবীত হকপন্থী আহলে সুন্নাত ওয়াল জামাতর বেগ্গুনর মাজার আল্লাহর নিদর্শন আছে, ঠিক কি না? আর এক্কানা বড় গরি হঅ। শয়তানর হনো চিহ্ন? ন মাতের, শয়তানর হনো চিহ্ন? শয়তানর চিহ্ন নাই দে, এতাল্লাই শয়তানে মুসলমানর চিহ্ন ধরে দে। আরকা তুলি দি দিয়া। শয়তানর চিহ্ন নাই দে, শয়তানে মুসলমানর চিহ্ন ধরে দে, এতাল্লাই মুসলমানর হঅর ফরি, হালা টুপি ফরি, ইয়া নবী সালাম হইলে ইবারে আশেকে রসুল ন হইবে। আগে ইবারে যাচাই বাছাই গরি চাইবে, ফাক্কা না নহল, ঠিক কি না? আর এক্কানা বড় গরি। ইয়া নবী সালাম সুন্দর গরি ফইল্লে, মারে মা, খারাপ আল্লাহ। ইতে হদিন বাদে হাই ফেলি তারা। হাই ফেলি দে। ইতে হদ্দে নবী মরি গিয়ে কিল্লাই, মিলাদুন নবী কিল্লাই গরদ্দে? নবী মরা কিল্লাই গরদ্দে, হদ্দে মিলাদুন নবী, সিরাতুন নবী গরো। যিতে হইবো মিলাদুন নবী বা সিরাতুন নবী গরো, ইতে অইলদে দুশমনে রসুল, ইতে মুনাফেক, ঠিক কি না? মিলাদুন নবী আছে, মিলাদুন নবীর ভিতর সিরাতুন নবীও আছে, ঠিক না বেঠিক? এতাল্লাই সিরাত হতে দে যেত্তে মিলাদ। ফুয়া ন অয়। হুজুর, ফুয়া যে ন অয়, ফুয়ার নাম লাই ফেলা। হঅ না, ফুয়ার নাম লাই ফেলাই লিবে না? হুজুর, ফুয়া যে ন অয়, ফেডর ভিতর। আঁই আঁর বন্ধুর মাইয়াফুয়া গো ঠিক গরি দিবা ফেডর ভিতর। বিয়া গরাই দিয়া। অইবো না? কিয়া? আগে দুনিয়াত আইয়া ফরিবো। ইবা আস্তে আস্তে বালেগ অওয়া ফরিবো। ফইসা কড়ি হামা ফরিবো। আকলে সলিম অওয়া ফরিবো। ইজাব কবুলর ক্ষমতা থাআ ফরিবো। বউর মোহরানা দিবার ক্ষমতা থাআ ফরিবো। এহন ন লাই। এহন তো কেন বউর বাফরে আব্বা ডাই ডাই ইবাত্তুন যৌতুক লদে হদুন আছে না নাই? একত তাই ফেম গরিয়েরে 20 লাখ টিঁয়া হামিন ধরে, 20 লাখ টিঁয়া হদে, উজুরে হদে আকদত। ও হামিন হদে, হদে 20 লাখ 1 টিঁয়া। হদে উসুল হদে, হদে ওহো। উসুল নাই হ না, উসুল। উসুল? কিয়া হদে উসুল, হদে উসুল, কিয়া দিয়ুম। মানে অরুত্তুন এক ভরি স্বর্ণ লদ্দে উসুল। টিঁয়া হার? অরুর হ না। উদর লইয়ে 2 লাখ, হামিন দিয়ে 20 লাখ, অইয়্যে হত? ন মাতর, অইয়্যে হত? 22 লাখ গরি বিয়া গইত্তো গেইয়্যে, ইজাব হই যায়, হেনে হাই দাই 500, 1000, ইলে ইলে হয়, ইছা মাছ ন দে, দিয়ে মারামারি শুরু। কিয়া? ওই ফইল্লা সাত ভুল অই গিয়ে দে, ভুলত্তুন ভুল শুরু, ফত্তম উগ্গা শুরু অইয়্যে মারপিট। ইয়ত্তুন ওই হদে চোরা বেড়ানি আইয়্যো। চোরার বেড়ানির মধ্যে জামাইরে গেইয়্যে, জামাইরে এক্কান ন অইলে তো টিঁয়া হাজার দিয়ে আগুন ন দে, ইয়ো নাই। এই শুরু অইয়্যে দে মারামারি, হাডাহাডি, ধরাধরি, গোটা সমাজর ভিতর বিচারর বিচার। তে ওই 3 মাস বাদে বউরে এক্কেনা হতা ন হোনে দে উগ্গা সোয়াদ দিয়ে। এদের মধ্যে ফোন দি হদে, ও মা, আঁরে মারি গালর চাইরটাইন্না ভাঙ্গি দুটুরো গরি মেডিকেল ফাটাইয়্যে। দিয়ে দে উগ্গা সোয়াদ, হই দিয়ে দে এন ভাবে হই দে কিয়া, আঁর মাইয়াফোয়ার হতা এত বেশি দে, উন্নি দে, ফোয়া ইবে রাস্তা দি আঁডি যাইবার সময় ওষুধ হাইয়্যে। ওষুধ হাই নখ ইয়ান ছিঁড়ি ফেলাইয়্যে। ও হাইয়্যে দে ওষুধ। মা হদে, আল্লাহ, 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 শেষ, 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 শেষ। আঁর ফোয়ার বুইজ্জল গেইয়্যে গই। মা হদে ফোয়ার বুইজ্জল গেইয়্যে গই। মা ইয়ত্তুন উনতে উনতে আর হদে, আল্লাহ, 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 শেষ, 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 শেষ। আঁর বোন হাজুনির ফোয়ার ঠেং ইয়ান বলে দুটো টুরো গিয়ে। এই ইয়ত্তুন আর হদ্দুর গিয়ে, আল্লাহ, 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 শেষ, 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 শেষ। হাজুনি বউর ফোয়ার ঠেং ইয়ান বলে দুটো গরি ফেলা দিয়া ফেলছে। ওই তে, ওই তে আর হদ্দুর গিয়ে 1 মাইল গিয়ে, আল্লাহ, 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 শেষ, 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 শেষ। মাথা দো বডি বলে আলাদা। যেতা উগ্গা ফোয়ারে তিয়ে মারি ফেলাই দে মাইয়াফোয়া অলে, ঠিক না? ন মাতে। তাবিজ বিয়ারি অলে তাল্লাই তারা কিয়ে দুই তিন মাইয়াফোয়া ঠিক গরে, হদে যা, হাম গরি ফেলা গই। হদে বক যেতা। মরা মানষরে এহন যেতা গইজ্জে দে, এহন। এহন যেতা গইজ্জে দে। উগ্গুর উগ্গা হতা হইতে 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 গোটা সমাজর ভিতর ওইবাত্তুন ইনকাম বাড়ের, ইবা আলি, বাবা, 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 চা, চা, চা। শেষ। সমাজর ভিতরে অনইসলামিক কর্ম পরিহার গরো, ইসলামী আদর্শ, আহলে সুন্নাত ওয়াল জামাতরে কায়েম গরো, ঠিক কিনা? উগ্গা নারা দো। আঁই শেষ। অসুখ্যে মানুষ আইস্যে দে তো মাত্র 4 দিন। আঁর ভাইয়ে হইত্তারে, আঁরা অন্দি বইন জামাই। ইবা আঁর অন্দি, আঁই ইবার বইন জামাই। এতাল্লাই আঁর বড়, আঁই ছোড। আস-সিদকুল হাকিকি লা ইয়াজাল। সুন্নি অল একে অপরর ভাই। এন্ডে যেল্লে ভাই, কিয়ামতর মাঢত এল্লে ভাই। এন্ডে যেল্লে নবী নবী গরির, অন্ড আঁরা এইভাবে নারে রেসালতর স্লোগান দিদি নবী নবী গইজ্জুম দে, ঠিক কিনা? আর এক্কানা বড় গরি হও। আঁই অনারারে হষ্ট দি, যারা আইন ন ফারন, আল্লায় ঘুমত্তুন উডি অইলেও আইবাল্লাই তৌফিক দোক। আঁর ভাইজানর আলোচনা মন দি শুনিবাল্লাই আল্লাহ তৌফিক দোক, আমিন। আঁত্তুন ওই এশা ফইজ্জুম দে শীতলপুর, 10টায় আইস্যুম দে ওই গিয়া কি হয়, সলখোলা। তো আঁই মাগরিব তো ফইজ্জুম। আর জি, আঁত্তুন তো, আঁই তো অসুখর লাই ন ফারির, তারফরও ইতারা ভাই অলে দোয়া গইজ্জে দেই, যেদিন্নে হম, এদিন্নে তিন্নে না দুইয়েন। কারণ আঁরা তো ভাই তো। এরফরও আল্লাহর শুকর, অনরা দোয়া গইল্লে গলা ইবে এভাবে চইল্লে চলনত। ইবার গলাও ভাঙ্গা, আঁর গলাও ভাঙ্গা, কিন্তু শুরুতে এক্কান হষ্ট অইলে শেষে দেবে দেবে ভিতর কি চলি আইয়ে? এতে মদিনাওয়ালার এশক চলি আইয়ে। অটোমেটিক এত্তুন আলা হযরতর কোকলি বেগিন যেতে বাইর অয়, মরা কলব ইয়ান জেঁতা অই যায়গই, ঠিক কি না? আল্লাহ আঁর ভাইজানর হায়াতত অফুরন্ত খাইরিয়ত দান গরক। আজির মাহফিল আল্লাহ কবুল গরক। আঁই অগোছালো, আঁরে ফাঁচকান বিষয় দি। এন্ডের ভিতর আহলে সুন্নত ওয়াল জামাতর এক্কান আলোচনা গইজ্জি, আকিদা লই এক্কান হতা হই, আবার ভারত উপমহাদেশর ইসলাম প্রচারে অলি অলর এক্কানা হতা হই, উঁয়ারে উঁয়ারে কিছু আমলর, মা বাফর, সন্তানর, এই সম্পর্কে কিছু আলোচনা ঢুকই, যা কিছু হই অনরার আগদি আঁরে আমল গরিবার তৌফিক। অনরারে যদি আমল গরিবার অয়, আমল গরিবার তৌফিক দউক। আমিন। ওয়াসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।